Hello everyone, welcome to our channel. Very good morning. Class 74th లో ఒలింపిక్స్, సమ్మర్ ఒలింపిక్స్, వింటర్ ఒలింపిక్స్, అదేవిధంగా పారా ఒలింపిక్స్ గురించి కంప్లీట్గా చూడడానికి ప్రయత్నం చేద్దాం. డెఫినెట్లీ స్పోర్ట్స్లో మెజారిటీ ఆఫ్ క్వశ్చన్ ఈ టాపిక్ నుండి వచ్చే అవకాశం ఉంటుంది. ఈ టాపిక్ టెన్నిస్ ఎక్కువగా, ఓకేనా? సో ప్రతి క్లాస్ చూడండి, దయచేసి ప్రీవియస్ క్లాసెస్ కూడా వినండి, వీడియో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. అండ్ మీరు ఎక్కువ సాటిస్ఫై అవ్వాలి అనుకుంటే మాత్రం తప్పక తీసుకోండి. మీరు అనుకున్న దానికంటే ఎన్నో రెట్లు సాటిస్ఫై అవుతారు. మెటీరియల్ తీసుకొని చదవండి. ఏ విధంగా తీసుకోవాలనేది డిస్క్రిప్షన్లో గ్రూప్ డి పీడిఎఫ్ అని ఒక వీడియో ఉంటుంది. ఆ వీడియో 1-2 సార్లు చూడండి. అంతకుముందు మన క్లాసెస్ చూడండి, నచ్చితే తీసుకోండి, లేదంటే లేదు. రైట్. సో ఒలింపిక్స్ కనుక చూసినట్లయితే మోటో ఫాస్టా హయ్యా స్ట్రాంగర్ టుగెదర్. దీని యొక్క ప్రధాన కార్యాలయం లుజానే, స్విట్జర్లాండ్లో ఉంది. మొట్టమొదటి ఈవెంట్ 1896 గ్రీస్ దేశంలోని అథెన్స్లో జరిగింది. ఫ్లాగ్ డిజైనర్ మొత్తం 5 రింగ్స్ ఉంటాయి కదా అండి, పైన 3 కింద 2 అట్లా. దీని యొక్క డిజైనర్ వచ్చేసి పిర్రే డి కోబర్టిన్. ఇంటర్నేషనల్ ఒలింపిక్ కమిటీ ప్రెసిడెంట్ వచ్చేసి థామస్ బాచ్. అండ్ ఇండియన్ ఒలింపిక్ కమిటీ ప్రెసిడెంట్ వచ్చేసి నరేంద్ర ధ్రువ్ బాట్రా గారు ఇటీవలే ఇతను తొలగింపడం అయితే జరిగింది. సో ప్రజెంట్ యాక్టింగ్ అని అయితే అనిల్ ఖన్నా గారు అయితే ఉన్నారు. సో ఇంకా పర్మనెంట్గా అనేది వేరే అతను అనేది చూడాలి, ఓకేనా? సో అండ్ ఇప్పటి వరకు భారతదేశం ఒలింపిక్స్లో సాధించిన పథకాలు కనుక చూసినట్లయితే మొత్తం 35 పథకాలు సాధించింది. అందులో 10 గోల్డ్, సిల్వర్ 9, బ్రాంజ్ 16 అయితే మెడల్స్ రావడం జరిగింది. భారత పురుషుల హాకీ టీం ఇప్పటి వరకు ఎన్ని పథకాలు సాధించింది ఒలింపిక్స్లో అని చూస్తే 8 గోల్డ్, 1 సిల్వర్, 2 బ్రాంజ్ మెడల్స్ అయితే ఈ హాకీ టీం అయితే రావడం జరిగింది. భారతదేశం తరపున మొట్టమొదటిసారిగా మెడల్ సాధించింది ఎవరు అని చూసినట్లయితే నార్మన్ పిచర్డ్. 2 సిల్వర్ పథకాలు అయితే రావడం జరిగింది 200 మీటర్ రేస్లో 1900 ఒలింపిక్స్లో, ప్యారిస్ ఒలింపిక్స్లో. ఇతను కోల్కతాకి సంబంధించిన వ్యక్తి. భారతదేశం తరపున మొదటి గోల్డ్ మెడల్ సాధించింది ఎవరు అని చూస్తే మెన్స్ హాకీ టీం 1928 నెదర్లాండ్ ఒలింపిక్స్. భారతదేశం తరపున మొదటిసారిగా మెడల్ సాధించిన మహిళ ఎవరు అంటే కరణం మల్లేశ్వరి గారు, వెయిట్ లిఫ్టర్. ఒలింపిక్స్ 2000 ఒలింపిక్స్ ఆస్ట్రేలియా జరిగాయి. సో భారతదేశం తరపున మొదటిసారిగా వ్యక్తిగత గోల్డ్ మెడల్ సాధించింది ఎవరు అంటే అభినవ్ బింద్రా గారు షూటింగ్లో. అండ్ భారతదేశం తరపున ఏ అథ్లెట్ మొదటిసారిగా గోల్డ్ మెడల్ సాధించాడు అంటే నీరజ్ చోప్రా గారు జావలిన్ త్రో, టోక్యో ఒలింపిక్స్ 2020. సో ఈ 2020 ఒలింపిక్స్ కనుక చూసినట్లయితే ఆ కోవిడ్ కారణంగా 2021లో షెడ్యూల్ చేశారు. సో టోక్యో సమ్మర్ ఒలింపిక్స్ 2020 హోస్ట్ టోక్యో జపాన్ జూలై టు ఆగస్ట్ 2021లో జరిగింది. మోటో యునైటెడ్ బై ఎమోషన్ మస్కట్ మిరైటోవా. దీన్ని ప్రారంభించిన వారు నరుహిటో, జపాన్ కింగ్. ప్రారంభ వేడుకల్లో జ్యోతిని వెలిగించింది నవోమి ఒసాకా. ఈ జ్యోతిని తొలిసారిగా హైడ్రోజన్తోనైతే వెలిగించడం జరిగింది. సో మొత్తం క్రీడలు 33 క్రీడలు, 339 ఈవెంట్స్. పాల్గొన్న దేశాలు 205+1 యూరోపియన్ యూనియన్తో కలిపి. క్రీడాకారులు 11,656. ఇది చదవనవసరం లేదు. టోక్యో ఒలింపిక్స్లో ఇది వెరీ ఇంపార్టెంట్. ఒలింపిక్స్లో కరాటే, స్కేట్ బోర్డింగ్, సర్ఫింగ్, క్లైంబింగ్ క్రీడలను అయితే చేర్చారు. టోక్యో ఒలింపిక్స్లో పాల్గొన్న అతి చిన్న వయస్కురాలు 12 సంవత్సరాల అమ్మాయి హింద్ అబ్దుల్ రవూఫ్ జారా, సిరియా టేబుల్ టెన్నిస్. టోక్యో ఒలింపిక్స్లో పాల్గొన్న అతిపెద్ద వయస్కురాలు 66 సంవత్సరాలు మేరీ హన్నా, ఆస్ట్రేలియా ఈక్వెస్టేరియన్ రైడర్. నెక్స్ట్ టోక్యో ఒలింపిక్స్ క్రీడల్లో పాల్గొనడం ద్వారా 9వసారి ఒలింపిక్స్లో ప్రాతినిధ్యం వహించిన ఏకైక అథ్లెట్గా జార్జియా షూటర్ నీనో సాలుక్వార్జే చరిత్ర అయితే సృష్టించడం జరిగింది. 9th ఒలింపిక్స్లో పాల్గొనడం జరిగింది. టోక్యో ఒలింపిక్స్లో తొలి స్వర్ణం విజేత యాంగ్యాన్ షూటింగ్, చైనా. టోక్యో ఒలింపిక్స్లో మొదటిసారిగా మెడల్ సాధించిన చిన్న దేశం శాన్ మారినో. ఇది సదర్న్ యూరోప్లో ఉంటుంది. పాపులేషన్ వచ్చేసి కేవలం 34,000 మంది మాత్రమే. అండ్ అదేవిధంగా ఆమె ఎవరు అంటే అలెగ్జాండ్రా పెర్లీ. సో ఆ చిన్న దేశంలో సాధించిన మహిళ ఎవరు? అలెగ్జాండ్రా పెర్లీ, షూటర్. బ్రాంజ్ మెడల్ అయితే సాధించడం జరిగింది.
టోక్యో ఒలింపిక్స్లో పథకం నెగ్గిన అతి చిన్న వయస్కురాలు ఎవరు అంటే కొకోనా హిరాకి, స్కేట్ బోర్డింగ్, జపాన్, 13 ఇయర్స్. టోక్యో ఒలింపిక్స్లో పథకం నెగ్గిన అతిపెద్ద వయస్కురాలు ఎవరు అంటే హ్యాన్రీ హోయ్, ఆస్ట్రేలియన్ ఈక్విస్టేరియన్, అండ్ 54 ఏజ్. సో ఇండియా ప్రాతినిధ్యం కనుక చూసినట్లయితే ఓపెనింగ్ సెరమనీకి ఫ్లాగ్ బేరర్గా ఎవరు ఉన్నారంటే మన్ప్రీత్ సింగ్ గారు ఉన్నారు, హాకీ, అతను పంజాబ్కి సంబంధించిన వ్యక్తి. అండ్ మేరీ కోమ్ గారు ఉన్నారు, బాక్సింగ్, మణిపూర్. సో ఇద్దరు కూడా ఉన్నారు. క్లోజింగ్ సెరమనీకి బజరంగ్ పూనియా గారు ఉన్నారు, రెజ్లర్, హర్యానా. సో ఒలింపిక్స్లో మెడల్ సాధించిన ప్రతి ఒక్కరికి ఏదో ఒక పురస్కారం అయితే ఇస్తూ ఉంటారు. పద్మభూషణ్, పద్మశ్రీ కావచ్చు, లేదా అర్జున కావచ్చు, కేఎల్ రత్న, ఇట్లాంటివి అయితే ఇవ్వడం జరుగుతూ ఉంటుంది. సో మీరు ఎక్కువగా ఇవి గుర్తుపెట్టుకోండి ఆ అవార్డ్స్లలో. ఓకే. సో పథకాల పట్టిక చూసినట్లయితే ఒలింపిక్స్లో మన టోక్యో ఒలింపిక్స్లో అమెరికా ఫస్ట్ ప్లేస్లో ఉంది. 113 మెడల్స్ అయితే రావడం జరిగింది. ఎన్ని వచ్చాయనేది అనవసరం. 39 గోల్డ్, 41 సిల్వర్, 33 బ్రాంజ్ మెడల్స్ అయితే రావడం జరిగింది. సో 48వ స్థానంలో ఇండియా అనేది ఉంది. మొత్తం 7 మెడల్స్ అయితే సాధించింది. 1 గోల్డ్, 2 సిల్వర్, 4 బ్రాంజ్. సో ఇక ఎవరెవరికి వచ్చినాయని చూస్తే గోల్డ్ నీరజ్ చోప్రా గారికి రావడం జరిగింది, జావెలిన్ త్రో, హర్యానాకి సంబంధించిన వ్యక్తి. సో కొన్నిసార్లు అడుగుతారు నీరజ్ చోప్రా ఏ రాష్ట్రానికి సంబంధించిన వ్యక్తి లేదా ఏ క్రీడకు సంబంధించిన వ్యక్తి. సో మనకి ఒలింపిక్స్లో ఎక్కువగా మెడల్ సాధించిన వాళ్ళ గురించే మనల్ని ఇలాంటి క్వశ్చన్స్ అడుగుతూ ఉంటారు. ఓకేనా. అండ్ సిల్వర్ చూసినట్లయితే మీరాబాయ్ చాను, మణిపూర్, వెయిట్ లిఫ్టర్, రవి దహియా, రెజ్లర్, హర్యానా. బ్రాంజ్ చూస్తే పివి సింధు, బ్యాడ్మింటన్, తెలంగాణ, లవ్లీనా బార్గోహెన్, బాక్సింగ్, అస్సాం, బజరంగ్ పూనియా, రెజ్లర్, హర్యానా. అండ్ మెన్స్ హాకీ టీమ్. సో నీరజ్ చోప్రా స్వర్ణ పథకం సాధించిన ఆగస్టు 7న ఇకపై జాతీయ జావెలిన్ త్రో డేగానైతే నిర్వహించనున్నారు. సో సమ్మర్ ఒలింపిక్స్ 2024 చూసినట్లయితే ప్యారిస్, ఫ్రాన్స్లో జరగబోతూ ఉంది. కమ్ షేర్, మేడ్ ఫర్ షేరింగ్ అని ఉంటుంది. సమ్మర్ ఒలింపిక్స్ 2028 చూస్తే లాస్ ఏంజల్స్, యూఎస్ఏలో జరుగుతూ ఉంది. సమ్మర్ ఒలింపిక్స్ 2032లో ఆస్ట్రేలియానైతే హోస్ట్ చేయబోతూ ఉంది. అండ్ నెక్స్ట్ చూస్తే వింటర్ ఒలింపిక్స్ చూద్దాం. సో వింటర్ ఒలింపిక్స్ చూస్తే 2022 ఫిబ్రవరిలో జరిగాయి. హోస్టింగ్ కంట్రీ బీజింగ్, చైనాలో. మోటో టుగెదర్ ఫర్ షేర్డ్ ఏ ఫ్యూచర్, మస్కట్, బింగ్ డ్వెన్ డ్వెన్. నెంబర్ ఆఫ్ అథ్లెట్స్ నో నీడ్, పెద్దగా అవసరం లేదు, 2871 మంది. 7 స్పోర్ట్స్, 109 ఈవెంట్స్. ఫ్లాగ్ బేరర్గా ఇండియన్ తరపున ఓపెనింగ్ సెరమనీకి ఆరిఫ్ మహమ్మద్ ఖాన్ ఉన్నారు, జమ్మూ అండ్ కాశ్మీర్కి సంబంధించిన వ్యక్తి. స్లాలోమ్ అనే గేమ్ అంట. రైట్. సో క్లోజింగ్ సెరమనీకి లేరు, ఎందుకంటే మెడల్ సాధించిన వాళ్ళే అక్కడ ఉంటారు. ఓకే. సో పథకాల పట్టికలో అగ్రస్థానంలో ఉన్నది నార్వే, మొత్తం 16 + 8 + 13 మెడల్స్ అయితే రావడం జరిగింది. ఫస్ట్ గోల్డ్, సిల్వర్, బ్రాంజ్. ఇండియా 0 మెడల్స్. వింటర్ ఒలింపిక్స్ 2026లో చూసినట్లయితే మిలాన్, లాంబార్డీ, ఇటలీలో జరగబోతూ ఉన్నాయి. మోటో వచ్చేసి డ్రీమింగ్ టుగెదర్. దీన్ని ఆ లాంగ్వేజ్లోనైతే సుజ్ఞాందో ఇన్జిమి అంటారంటే మనకి క్వశ్చన్ ఇచ్చేది ఎగ్జామ్లో డ్రీమింగ్ టుగెదర్ అనేది చూపెడతాడు ఆన్సర్లు. అండ్ వింటర్ పారాలింపిక్స్. సో పారాలింపిక్స్ అంటే మీ అందరికీ తెలుసు. హోస్ట్ బీజింగ్, చైనా. మోటో టుగెదర్ ఫర్ షేర్డ్ ఏ ఫ్యూచర్, మస్కట్, షూయి రోన్ రోన్. నెంబర్ ఆఫ్ అథ్లెట్స్ 564. మొత్తం 78 ఈవెంట్స్, 6 స్పోర్ట్స్. పథకాల పట్టికల అగ్రస్థానంలో ఉన్నది చైనా. అండ్ యూత్ ఒలింపిక్స్ కూడా జరుగుతూ ఉంటాయి. మనకు చూస్తే సమ్మర్ యూత్ ఒలింపిక్స్ 2022లో ఈ డకార్, సెనెగల్లో జరగాల్సింది పోస్ట్పోన్ చేశారు, దాన్నే 2026కి. అండ్ వింటర్ యూత్ ఒలింపిక్స్ 2020లో లుజానే, స్విట్జర్లాండ్లో జరిగింది. మోటో స్టార్ట్ నౌ అండ్ మస్కట్, యోడ్లీ. అండ్ వింటర్ యూత్ ఒలింపిక్స్ 2024 చూసినట్లయితే సౌత్ కొరియాలోని గ్యాంగ్వాన్లో జరగబోతూ ఉన్నాయి. మోటో లెట్స్ మేక్ ఇట్ టుగెదర్. సో దీంతోపాటు సమ్మర్ పారాలింపిక్స్ చూద్దాం. సో టోక్యో పారా ఒలింపిక్స్. సో ఎక్కడైతే ఒలింపిక్స్ జరుగుతూ ఉంటే సైమల్టేనియస్లీ పారా ఒలింపిక్స్ కూడా జరుగుతూ ఉంటే మనకి పారా అంటే తెలుసు అండి, హ్యాండిక్యాప్డ్, ఫిజికల్ హ్యాండిక్యాప్డ్కి సంబంధించి. ఓకే. సో హోస్ట్ టోక్యో, జపాన్. మోటో యునైటెడ్ బై ఎమోషన్. మస్కట్ ఒక డిఫరెంట్ ఉంటుంది, సొమైటీ. అత్యధిక పథకాలు సాధించింది చైనా. అండ్ 24th ప్లేస్లో ఇండియా అయితే ఉంది. 5 గోల్డ్, 8 సిల్వర్, 6 బ్రాంజ్, 19 మెడల్స్ టోటల్. ఫ్లాగ్ బేరర్ ఓపెనింగ్ సెరమనీకి టెక్ చాంద్ గారు ఉన్నారు, జావెలిన్ త్రో, హర్యానా. అండ్ ఫ్లాగ్ బేరర్ క్లోజింగ్ సెరమనీకి అవనీ లెఖారా, రాజస్థాన్. సో ఇక్కడ మన విన్నర్స్ అందరికీ కూడా ప్రతి ఒక్కరికి అవార్డ్స్ అయితే రావడం జరిగింది. మీరు ఒకసారి చూడండి. సారీ, వెయిట్ ఎ మినిట్. గోల్డ్ అవనీ లెఖారా, షూటింగ్, రాజస్థాన్. సుమిత్ ఆంతిల్, అథ్లెటిక్స్, జావెలిన్ త్రో, హర్యానా.
మనీష్ నార్వాల్ షూటింగ్ హర్యానా, ప్రమోద్ భాగత్ బ్యాడ్మింటన్ బీహార్, కృష్ణానగర్ బ్యాడ్మింటన్ రాజస్థాన్. సో సిల్వర్ మెడల్ చూసినట్లయితే భవీనా పటేల్ టేబుల్ టెన్నిస్ గుజరాత్, నిషద్ కుమార్ అథ్లెటిక్స్ హై జంప్ హిమాచల్ ప్రదేశ్, యోగేష్ కౌథిన్యా అథ్లెటిక్స్ డిస్కస్ త్రో ఢిల్లీ, దేవేంద్ర జజారియా జావలిన్ త్రో రాజస్థాన్, మరియప్పన్ తంగవేలు తమిళనాడు. ఇది ఎక్కువగా మనకు న్యూస్లో కనిపించిన పేరు మరియప్పన్ తంగవేలు. సో డెఫినెట్లీ ఈ క్వశ్చన్ మీద ఎక్కువగా ఫోకస్ చేసే అవకాశం ఉంటుంది, గుర్తుపెట్టుకోండి. ప్రవీణ్ కుమార్ హై జంప్ ఉత్తరప్రదేశ్ అండ్ సింగరాజ్ దానా పిస్టల్ షూటింగ్ హర్యానా, సుహాస్ లలింకర్ యతిరాజ్ బ్యాడ్మింటన్ కర్ణాటక. సో బ్రాంజ్ మెడల్ చూసినట్లయితే సుందర్ సింగ్ గుల్జర్ జావలిన్ త్రో రాజస్థాన్ అండ్ సింగరాజ్ దానా షూటింగ్ హర్యానా, శరత్ కుమార్ హై జంప్ బీహార్ అండ్ అవని లెఖారా షూటింగ్ రాజస్థాన్, హర్విందర్ సింగ్ ఆర్చరీ హర్యానా, మనోజ్ సర్కార్ బ్యాడ్మింటన్ ఉత్తరాఖండ్. సో ఈ కుమార్ అనే నేమ్స్ అందరూ కూడా హై జంప్కి సంబంధించిన వ్యక్తులండి. ఈ విధంగా ఎక్కువ గుర్తుపెట్టుకోండి. ఇక్కడ చూడండి నిషద్ కుమార్ కానీ అండ్ ప్రవీణ్ కుమార్ కానీ, ఇక్కడ శరత్ కుమార్, ఈ కుమార్ అనే నేమ్తో వచ్చిన వాళ్ళందరూ కూడా హై జంప్ ప్లేయర్స్ అనేది గుర్తుపెట్టుకోండి, ఈజీగా ఉంటుంది. సమ్మర్ పారాలింపిక్స్ 2024లో ప్యారిస్ ఫ్రాన్స్లో జరగబోతా ఉంది కమ్షేర్. అండ్ సమ్మర్ పారాలింపిక్స్ 2028లో లాస్ ఏంజల్స్లో జరగబోతా ఉంది యూఎస్ఏ. అండ్ 2032లో ఆస్ట్రేలియాలో జరగబోతా ఉంది. సో ఇది ఈరోజు క్లాస్. ఐ విష్ యూ వెరీ గుడ్ లక్. థ్యాంక్ యూ, ఆల్ ద వెరీ బెస్ట్.